అలా తెలుగు కవిగా దేవుడన్న మార్చాడు. ఆ కవితల్లో కొన్ని చెప్పి అప్పుడు వాక్యంకి వెళ్తాం. దేవునికి స్తోత్రం. హలో, నా పాపములు నేను మోయలేనంత బరువు, నా పాపములు నేను మోయలేనంత బరువు. అయితే యేసే నా పాపలను తొలగించే గురువు, యేసయ్య ప్రేమ కొలతకు అందని చెరువు, యేసయ్య వాక్యములే నాకు ఎరువు, యేసు ఉండగా ఇక నాకు లేదు కరువు. దేవునికి స్తోత్రాలు. హల్లెలూయా. హలో, సాతాను కార్యములన్నీ నలుపు, వాని నీలోంచి బయటికి దులుపు, యేసే పరిశుద్ధతలు తెలుపు, నీ దృష్టి యేసుతట్టు మలుపు, ఇక నీ జీవితమే గెలుపు. స్తోత్రం. హల్లెలూయా. హలో, మానవుడు చూస్తాడు అవుట్ సైడ్, దేవుడు చూస్తాడు ఇన్ సైడ్. మనకు బాగుండాలి బోత్ సైడ్స్, నీవు ఉండాలి వన్ సైడ్. ఇప్పుడే చేసుకోండి డిజైడ్, అప్పుడే ప్రభు ఉంటాడు నీ డిజైడ్. ఇక సాతాను చేసుకుంటాడు సూసైడ్. దేవునికి స్తోత్రం. హల్లెలూయా. విశ్వాసం అందరూ కూడి దేవుని స్తుతించి పాడి, ఆత్మలు కలగాలి వేడి, మేలైన పదములే వాడి, అపవాదిని చెయ్యాలి ఏకంగా దాడి, వాడు కింద పడతాడు మాడి, మనం చక్కగా మోయగలము యేసయ్య కాడి. స్తోత్రం. హల్లెలూయా. హలో బ్రదరు, హలో, సాతానుకి కేడి నీ చేత తాపిస్తాడు బీడి, నీకు చూపిస్తాడు పాపపు సీడి, నీ మీద మోపుతాడు పాపపు కాడి, నీ మీద చేస్తాడు డాడీ, నీ చేతులకి బేడి, నీ నరకానికి తీసుకుంటాడు రూడి, అక్కడ ఉండింది భయంకరమైన వేడి, అందరినీ విలవల మాడి, ఇంకంతే చెప్పిన సాడి, వినోడు నీ పర్లకు డాడీ. ఇప్పుడే మారు మనసు పొంది. దేవునికి స్తోత్రం. హల్లెలూయా. చూసారా?